통나무 끌개하고 이 통나무 집게, 쉽게 표현해서 이거의 그 큰 차이는 뭐냐? 그래서 궁극적으로는 이 집게를 아주 내 영상을 보고 사서 이제 참 좋을 것 같다 싶어서 샀다는 거야. 사서 써보니 너무 좋더라. 너무 좋더라. 그래서 내가 뭐라고 답을 했냐면은, 이거를 사서 정말 잘 샀다, 정말 좋다라고 생각한다면 무조건 이것도 사시오. 그리고 이리저리 경험해 보세요. 이렇게 얘기를 했어요. 그리고 물론 이제 설명은 좀 달았지만은, 그래서 오늘 일부러 이것이 할 수 있는 가장 좋은 뭐랄까 가장 큰 역할, 뭐 그거를 좀 설명할까 싶기도 해요. 대장간 표기 때문에 나름대로 뭐 저기 뭐지 그 자동차 스프링이나 뭐 이런 걸로 이제 만든 거일 텐데, 아까 설명했다시피 여기 앞에 모양은 내가 원하는 대로 이렇게 꼬부라지는 걸 만들 수가 있어요. 그 다음에 이 자루 같은 거는 이제 물풀의 그걸 가지고 이렇게 하면 되고, 땡기다가 어떨 때 내가 손이 쑥 빠져가지고 뒤로 자빠지는 경우가 있다고. 그 다음에 이거를 잘못 확 제대로 안 박아가지고 그냥 또 이걸 붙은 채로 넘어질 수도 있고, 그래서 여기다가 이렇게 뒤에다 고무 밴드를 감았어요. 이것도 철물점 같은 데 가면 팔아. 고무 밴드를 앞에서부터 뒤로 감았어요. 그래야 이렇게 잡으면 이쪽이 당기는 쪽에 껄껄껄껄 하거든. 이렇게 하면 미끄럽잖아. 그래서 앞에서부터 감기 시작해서 뒤에서 끝났다고. 그래 딱 잡으면은 손에 꽉 붙지. 이렇게 돼 있어요. 자, 그러면은 내가 일부러 굵은 나무를 한번 내가 보여드릴게. 나무가 이렇게 쌓여 있다. 이거 한번 굴러버리면은 이 정강이 그냥 부러지거든. 그래서 이런 일을 할 때 약간 멀찍이서 안전지대에서 이렇게 안전지대에서 이렇게 할 수가 있다는 거. 일단 그게 제일 장점이죠. 안전지대에서. 그러면은 이걸로도 할 수 있는데, 이 통나무 집게로도 할 수 있는데 뭔 차이점이냐 하는 것도 나오죠. 아마 나중에 내가 이제 뭐 각본을 가지고 하는 건 아니기 때문에 생각나는 대로 지금 설명을 하는 거거든요. 나중에 조금 설명이 될 가능성도 있어요. 만약에 이걸로 한다 치면은 얘도 이제 움직일 수는 있어. 이렇게 움직일 수는 있어. 근데 얘는 이빨 두 개가 꽉 잡고 있는 상황에서 움직이면은 이 굴르는 거에 따라서 얘가 같이 붙어 돌아가거든. 이런 식으로. 그러니까 경우에 따라서는 이 집게가 강하게 땅에 예를 들어 확 부딪힐 수도 있고, 그 다음에 내 손이 사이에 끼일 수도 있고, 이런 상황이 되거든. 뭐냐면 이제 이빨이 두 개 꽉 잡고 있으면 고정이 되니까. 근데 이 통나무 굴르는 거란 말이야. 그럴 경우에 이걸 쓰면 참 좋은 게, 얘를 굴려야겠다, 아래로. 얘를 잡고, 근데 이 뒤는 항상 만약에 이렇게 뭐라 그러지, 이게 순간적으로 이게 빠져가지고 뒤로 확 제껴지더라도 균형을 잡을 수 있는 자세를 취하는 게 좋아요. 무턱대고 이러고 당기다 보면은 이 쑥 빠져버리거나 여기가 잘못해서 빠지거나 손에서 쭉 미끄러지면 내가 뒤로 자빠지거든. 그래서 이제 그런 자세를 좀 취하고 딱 잡고, 우와 카메라 쪽으로 달려가네. 이렇게 된다 이 말이야. 그 다음에 자, 이게 카메라 나오나? 이런 큰 통나무를 예를 들어 손으로 좀 옮기고 싶다, 이 방향을 틀고 싶다 그러면 어떻게 해요? 사람은 되게 이렇게 잡는다고. 이렇게 할 거야. 이렇게. 예? 이 과정에서 손가락이 나도 모르게 계속 나빠져요. 관절이 돌아가고, 관절 이제 마디가 막 이렇게 굵어지고, 나중에 이제 이렇게 굴절하는데 잘 안 되고, 이런 이제 그 고질병이 생기거든. 그래서 그럴 때는 이걸로 하는 방법이 있죠. 이걸로 이렇게
좋잖아요. 이 방법도 있고, 그 다음에 얘를 이제 가지고 쓰는 방법도 있어요. 근데 이렇게 잡는 거하고 이거하고 큰 차이가 있습니다. 이게 참 묘해요. 그래서 제가 그 전에 그 목재소에 가니까 그 목재소 사장이 차로 이제 확 부려놓는단 말이야. 그 통나무를 마당에다 확 부려놓으면 막 얼기설기 할 거 아니에요? 그럼 이걸 가지고 내면서 툭툭 잡아서 이렇게 툭툭 이렇게 툭툭. 참 그 사람 뭐 저거 하나 가지고 이상한 짓을 하네. 난 사실 그렇게 생각했어요. 저게 뭔 대단한 거라고. 응? 보자 이렇게. 근데 살며 저도 자꾸 이제 목재 일을 많이 하면서 이렇게 보니까 이게 정말 대단한 도구더라고. 그래서 예를 들어서 통나무를 이렇게 굴린다. 저절로 굴려가고 싶다 그러면 뭐 발로 이렇게 밀 수도 있겠지. 근데 요 가운데 좀 딱 찍어가지고, 이렇게 굴려도 돼, 이렇게. 자, 그런 방법이 있고, 또 하나는, 우선 내가 생각나는 대로만 얘기할게요. 자, 얘를 쭉 끌고 이동을 한다 칩시다. 그러면은 이렇게 잡고는 안 되지. 어렵지. 못 한다고. 그 다음 만약에 이런 거라도 있으면은 이렇게 잡고 이렇게 당길 수가 있겠지. 이렇게. 그런데 일반적으로 이거는 이제 시골에서 쉽게 구할 수가 없거든. 그런데 이걸로 가능해요. 자, 한번 보여드릴게. 콱 찍죠. 그리고 또 하나 재미있는 현상은 뭐가 있냐면은 얘가 상당히 중량물이라 가지고 안 딸려올 때 잘 딸려오지 않을 때는 어떻게 하면 되냐면은 약간 옆에를 찍어요. 약간 옆에를, 가운데를 찍지 말고 약간 옆에를 찍은 다음에 얘를 돌려. 이렇게 슬쩍. 자, 당겨서 슬쩍 돌리면서 당겨요. 이렇게 슬쩍 돌리면서 이렇게 당겨요. 이렇게 돌리면서. 이렇게 돌리면서. 이게 둥그니까 슬쩍 돌리면서 당기면은 통나무가 슬립이 생기거든. 슬립이 생기니까 아주 손쉽게 딸려와요. 그래서 그런 부분들은 이제 그 자신이 자꾸 경험을 해야 되는 거지. 또 하다 보면은 뭐 몇 번 넘어지는 수도, 이게 땡기다가 넘어지는 수도 있고 뭐 하지만은, 자기 도구에 자기가 적응하고, 어떤 상황에서는 어떻게 해야 되겠는가 등등, 이게 몸에 익으면 그다음부터는 뭐 큰 실수할 일도 없고 너무나 편하고 좋다, 이런 얘기예요. 산판 그 토장에서, 산판 토장이라는 건 뭐냐면 산빛 아래 그 나무를 이제 벌목하면은 골짜기로 길을 내요. 골짜기로 이제 포크레인이 가면서 길을 내면은 엄청난 골짜기고 뭐 그냥 꼬불꼬불하고 도저히 차가
올라갈 수가 없다고 생각할 정도의 그런데, 막 거기 좀 많이 미끄럽다, 겨울이다 이러면은 체인을 막 앞에 바퀴 다, 뒤에 바퀴 또 다 이렇게 해가지고 체인을 치고는 걸 올라오면 진흙이고 뭐 눈길이고 얼음이고 없어요. 그냥 막 올라가. 그런 도장에서 이제 그 일을 하는데, 그걸 싣고 내려와서 그 밑에 묵은 밭 같은 걸 하나 사가지고 임시로 이제 빌려 쓰는 거지. 거기에 나무를 잔뜩 갖다 쌓아요. 잔뜩 갖다 쌓아놓으면은 그 목재를 이제 서울로 싣고 이제 도시로 싣고 올라가는 차들이, 걔네들은 이제 그 사륜구동이나 뭐 육륜구동이 안 되지. 그냥 앞사발이나 뭐 이런 거 그냥 뒷바퀴만 굴러가는 트럭들인데, 거기다 포크레인이 잔뜩 그냥 나무를 실으면은 그 운전기사가 싣고 가는 동안은 자기 책임이니까, 운전기사가 그 나무가 가지런해야지 삐죽삐죽 나와 있으면 그 사고가 나잖아요. 그럼 이거 하나 들고 올라가서 슬슬 이래 가면서 나무를 정리해요. 이렇게 하면서 나무를 가지런히 정리를 한다고. 그리고 요게 짧은 것도, 그러니까 짧게 만들 수도 있고, 제품도 그래요. 짧은 것도 있고, 한 45cm 짧은 것도 있고, 한 70cm 긴 것도 있다고. 용도는 서로, 자주 쓰는 용도지. 다시 말해서 자주 쓰는 용도는 조금 다른데, 짧은 거는 주로 이제 저렇게 잘라 놓은 거, 툭 찍어서 어디로 옮길 때, 툭 찍어서 어디로 옮길 때, 그 다음에 이런 걸 하나 드는데, 얘가 들릴래나? 상당히 무거운데. 이런 걸 드는데 보조로 이렇게 찍어서 이렇게 들 때, 이럴 때 써요. 그리고 굵은 통나무 자른 것 같은 거 이제 짧게 잘라놓은 것 같은 이제 보통 그런 식으로 이동을 시키고, 그다음 긴 거는 이제 미국 예를 들면 서양 사람들이 우리처럼 이렇게 굽히는 걸 잘 못하거든. 쪼그리 앉는 거 못하고. 그러니까 그런 사람들이 이렇게 잘라놓은 절단되어 있는 통나무들을 저쪽으로 옮기고 싶다. 그럴 때 우리처럼 뭐 이거 굽히고 뭐 이런 거 안 해요. 그러니까 이걸 툭 찍어가지고 떡 들고 가버린다고. 이제 그런 용도로 쓰고. 그러니까 이 통나무 끌개가 결국은 이제 그런 역할을 하고, 하여튼 집에서 나무 일 할 때 음으로 양으로 굉장히 많은 도움을 준다는 거, 그건 해본 사람만 알아요. 해본 사람만. 또 하면서 또 자꾸 이제 이거를 쓸 것이냐, 맨손을 쓸 것이냐, 이 통나무 끌개를 쓸 거냐, 이런 이제 상황 판단이 자꾸 나오니까, 그렇게 하시고 한번 몰랐던 사람도 한번 써보세요. 이거 절대 후회 안 하니까. 이제 그만 일해야지. 이거 찍느라고 일을 못해. 자, 한 이만큼 지금 잘라놨고, 어제 또 이만큼 잘라놨고, 오늘 또 좀 잘라야지. 자, 하겠습니다.